วเลยพี่น้อง เบิ่งพี่น้อง เบิ่งเนื้อ ฮ้อนๆ นี่ครับ เนี่ยปลากด มันแซ่บเลยพี่น้อง มัน ครับ สวัสดีครับพี่น้องทุกๆคนครับ มื้อนี้พ้อกับผม อีแอบแสบ เนี่ย ได้อาหารแบบบ้านๆมาอีกแล้วพี่น้อง เป็นปลาเนื้ออ่อนนะครับ ปลาแถบบ้านผมเองนะครับ ปลากดพี่น้อง ปลากดปลาน้ำจืดนะครับ ปลากดปลาเนื้ออ่อนพี่น้อง เอามาต้มใบมะขาม มาต้มส้มใบมะขามอ่อนพี่น้อง โอ้ย เนี่ยพี่น้อง โอ้ย อย่างแซ่บพี่น้อง ต้มมาใหม่ๆอยู่พี่น้อง ได้มาสามตัวใหญ่ๆเลยพี่น้อง มากินกับข้าวเหนียวนี่พี่น้อง แล้วก็มีผัก นี่เป็นต้นหอมผักชี ผักกาดขาว ผักชีลาวพี่น้อง แล้วก็มีผักชีฝรั่งนำ กินกับข้าวเหนียวพี่น้องเนี่ย เดี๋ยวเปิดข้าวเหนียวเลยพี่น้อง ต้มแล้วเมื่อกี้พี่น้อง ต้มเองพี่น้อง แต่ก่อนที่แซ่บครับ ต้มส้มปลากดนะฮะ ขออนุญาตพี่น้องนะ ขออนุญาตแกะคาวนะครับ ก็รบกวนพี่น้องนะ กดติดตาม กดไลค์ กดแชร์ให้กับอีแอบแสบ บ่ว่าจะเป็นช่องทางทางเฟซบุ๊กหรือว่ายูทูบนะฮะ ชื่อช่องอีแอบแสบ ชื่อเดียวกันพี่น้อง ก็กดติดตาม กดถูกใจ กดแชร์ เพื่อเป็นกำลังใจนะพี่น้อง ขออนุญาตแกะคาวเลยนะครับ มามืดพี่น้องมื้อนี้ ต้มใส่ใบมะขามอ่อนครับ โอ้ย กำลังนัวๆเลยพี่น้อง เบิ่งพี่น้อง เบิ่งเนื้อ ฮ้อนๆ นี่ครับ เนี่ยปลากด มันแซ่บเลยพี่น้อง มัน เป็นปลาน้ำจืดนะพี่น้อง หากินยากอยู่ ผมบ่ค่อยได้กินกัน ออกมันๆพี่น้อง โอ้ แซ่บ ขึ้นมืดนะ แสงเริ่มน้อยแล้วพี่น้อง มาค่ำโพด ก็สิต้มแล้ว โอ้ แซ่บเลยพี่น้องเอ้ย คันมีไข่ยังสิแซ่บเลยพี่น้อง ปลากดเนี่ย สิออกเนื้อ เอาออกมันๆ หวานๆ ข้าวเหนียวกับจิ้มมือครับ ต้มแบบบ้านๆเฮาพี่น้อง ผมใส่ใบผักอีตู่ ใบแมงลักนะครับ ผักอีตู่ลาว โอ้ หอมเลย ต้มใส่ใบมะขามอ่อน แสงอย่าเพิ่งหมดเด้อ ย่านมันมืดก่อนพี่น้อง ข้าวเหนียวกับติดมือครับ โอ้ แซ่บไปดีพี่น้อง มัน ผมว่าแซ่บกว่าเนื้อปลาอย่างอื่นเลยพี่น้อง สียงเครื่องบินพี่น้อง โอ้ อย่าเพิ่งมืดเด้อพี่น้องเอ้ย อังแซ่บ เสียงเครื่องบิน ต้มมาใหม่ๆ เลย ปลาพวกนี้บ่คาวเลยพี่น้อง สมัยแต่น้อยผมไปวางตาข่ายในแม่น้ำมูลนะพี่น้อง โอ้ เดี๋ยวปลากดบางสิ่งแซ่บ ผักชีลาว มันหม่องพุงมัน โอ้ แซ่บ อย่ามืดเด้อ อย่ามืดเด้อ โอ้ย หลายปีบ่ได้กินปลากดพี่น้อง แซ่บคือเก่า แซ่บดีเลยพี่น้องเอ้ย กินง่ายพร้อมปลาเนื้ออ่อน ผมต้มใส่ใบมะขามอ่อนแล้วก็ใส่มะขามเปียกนะพี่น้อง ก็สินัวๆ เลย หวานๆ มืดละ มืดละ เรื่องหัวนี่แทะยากอยู่ดอก ก้างมันพี่น้อง โอ้ย แสงด้านนอกมันเริ่มสลัวแล้วพี่น้อง ครับกะ นี่สิแทะเล่นอยู่ดอกพี่น้อง เดี๋ยว พอจากพี่น้องแล้วผมสิแทะหัวเล่นอยู่พี่น้อง ครับกะ มื้อนี้นะครับ พาพี่น้องมาแซ่บครับ ต้มส้มนะครับ ต้มส้มใบบักขามอ่อน ปลากดนะครับ ปลากด ปลาเนื้ออ่อนนะ โอ้ แซ่บ อันนี้แซ่บเลยพี่น้อง แซ่บแบบแซ่บหลายเลย ก็ขอบคุณพี่น้องที่เกียรติเข้ามารับชมนะฮะ ขอบคุณทุกการติดตาม ขอบคุณทุกกำลังใจ แล้วก็ขอบคุณทุกคอมเมนต์นะฮะ พี่น้องที่เข้ามาบ่ได้คอมเมนต์ มารับชมซื่อๆ ผมก็ขอบคุณหลายๆ นะครับ คลิปนี้ก็ฝากคือเก่าพี่น้อง ฝากกดติดตาม กดถูกใจ กดแชร์ เพื่อเป็นกำลังใจให้อีแอบแซ่บนะครับ บ่ว่าจะเป็นช่องทางของ Facebook หรือช่องทางของ YouTube นะ ชื่อช่องอีแอบแซ่บพี่น้อง ครับ รบกวนกดติดตาม กดถูกใจ กดแชร์ให้ เพื่อเป็นกำลังใจหน่อยเด้อพี่น้อง คลิปนี้ก็แค่นี้เนาะครับ ขอบคุณหลายๆ ครับ สวัสดีครับ